囝講好食，所以我專工叫伊來。明年要不要繼續辦？我覺得是可以。我共你講，這好食哦，我今年閣用18豆仔呢。近距離這樣，我覺得會比較。如果地震，這个少年仔攏愛食一較較卡較新，啊，閣小可甜甜的感覺，好食好食。我有報人來買啊，甜甜閣真有效哦。恁蹛新崙，明仔載閣一工，咱的活動是初一佮初三嘛。這是阮家己飼的鵝，你提轉來製作，用蜜香的口味煙燻茶鵝，閣幫人客切盤切好，予人客轉去拍開，來做方便的料理，營養閣健康。你看這肉攏遮爾仔厚，遮爾仔油脂，遮爾仔好食，阮看起來就是遮爾仔媠，因為這鵝仔攏是家己飼的，用足天然的方式，剝落彼个頭一喙有彼个湯汁會走出來的香味。你台語閣足𠢕的呢？進縣政府，這已經咧推動講台語。鵝，咱這是攏講鵝。海口講鵝，林志穎，你有煮買林志穎無？足濟哦，足濟人來食的。這敢若阮兜南媽祖廟才有的。逐年攏有來食吼，阿嫂辛苦呢。你逐年攏愛做這買零錢予阮食呢。這我酸酸甜甜，誠好食，甜甜閣真有效哦。買零錢攏已經四界攏知影。大家新年恭喜，新年好，新年好。來，翕一個，翕一個，嘿。